繼續關心以色列對加薩已經發動地面的攻擊，雖罔美國有要求講愛慢車進攻，毋過以色列這擺已經出動戰車和步兵去攻擊加薩走廊的北部。啊若加薩地區這擺已經強欲無汽油通用啊，人道救援的工課欲做嘛愈來愈困難啊。加薩南部拉法的加油站放空營，油槍四線彼佇塗跤，因為汽油已經焦底。雖然頂禮拜連續三工開放卡車佮油罐車入境人道補給，加薩的能源油源欠真濟，無法度解決，一工就會加甲空空，予聯合國的人道工作受著真大影響。災區重災區無法度動工來救受困的人，病院內底保溫箱頂寄物的家私已經凍電。 الوقود والسولار في داخل مستشفى شهداء الأقصى بدأ بالنفاد، وهذا إذا استمر بالنفاد ستتحول جميع المصابين في داخل المستشفى شهداء الأقصى إلى جثث وتتحول إلى مقابر جماعية لعدم تشغيل غرف العمليات。戰爭造成超過6500個巴勒斯坦人死亡。以色列毋聽國際反對，已經出動步兵戰車對北部進行針對性的攻擊，是這波衝突以來上大規模的入侵。為著後一个階段做準備，《Wall Street 日報》報導，以色列同意美國的要求，暫停全面進軍，通予美國緊急部署飛彈防禦系統，保護當地美軍。總理納坦雅胡講，進攻的時間由政府的特別戰時內閣決定，然後哈馬斯攻擊的安全疏忽。伊講會向所有相關者追究責任，包括伊本人。 נברר עד תום מה קרה בגבול הדרום ובעוטף עזה. המחדל הזה ייבדק עד תום. כולם יצטרכו לתת תשובות, גם אני. אבל כל זה יקרה רק אחרי המלחמה. 為著防止戰爭燒炭，人民受害，美國和露西亞繼續佇聯合國安理會提出人道停火的決議案，毋過攏無支持對方的草案，致使無法度通過，局勢仝款無法度化解。公視新聞施偉中編譯。